말하는 게 있다고 하거든요. 제가 음성을 한번 바꾸도록 하겠습니다. 이게 자동차 엔진 소리. 자, 제가 한번 녹음을 해볼게요. 이게 드르르 이거니까 아, 오반가? 충돌. 아, 보잉? 아, 보잉 좀 자치는데? 소규모잖아. 그니까 살짝 아프단 말이야. 괜찮은데? 자, 수제품. 아, 수제품 히트. 어떻게 얻지? 야매. 너무 웃긴데? 이 정도면 됐나? 끈적끈적. 오케이, 괜찮은 것 같아. 한번 이제 가볼까?